ఆఖరి ఘట్టంలోకి వచ్చింది శివ. హలో భయ్య, వీడియో ఇంటి వరకు చూడు, ఓ మంచి సర్ప్రైజ్ ఇస్తా. అలా ఒకరోజు సాయంత్రం పూట మా వాడు బండి ఎక్కించుకొని అలా సిటీ అవుట్కట్స్ తీసుకెళ్ళంగానే వెళ్ళిపోతున్నాడేమో అనుకున్నా. మీరు కూడా నాలాగే సేమ్ ఫీలింగా వెళ్ళిపోతున్నాడేమని. ఈడ అసలు వెళ్ళడు భయ్య, ఎదవ. ఎక్కడికి రా అంటే ఇదిగో సిటీ అవుట్కట్స్లో ఖలీల్ బాయ్ పెట్టాడు, పద వెళ్ళిపోదాం అని చెప్పి తీసుకెళ్ళాడు. సో ఖలీల్ బాయ్ అయితే ఆంబియన్స్ అయితే సూపర్ ఉంది. సో మీరు ఎవరైనా వెళ్ళుంటే కింద కామెంట్ చేయండి. ఈలోపు అలా లోపలికి వెళ్ళిపోయి టేబుల్స్ చూస్తున్నాడేమో, మంచి ఇదిలో ఉన్నాడులే మా వాడు, మంచిగా తినిపిస్తాడులే అనుకున్నా. కట్ చేసి చూసేలోపు చూశారుగా నన్ను వదిలేసి వాడు మాత్రం నీట్గా చేతులు కడుక్కుంటున్నాడు. సో ఈలోపు మనం అంబియన్స్ చూద్దాం. అంబియన్స్ అయితే సూపర్ అంటే సూపర్ ఉంది భయ్య, ఎక్కడ మనం ఇలాంటి అంబియన్స్ చూడడం. సో లైటింగ్ కానీ ఆ సిట్టింగ్ పొజిషన్ కానీ మొత్తం. ఎరా ఫుడ్ ఏంటి, ఇగో ఈలోపు ఫుడ్ ఏంటి అనే లోపు మా వాడు కుయ్ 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 అని చెప్పి ఆర్డర్ ఇచ్చేస్తున్నాడు చైనీస్తో. మనకి చైనీస్ రాదు, ఈలోపు మా ఊరికి వచ్చామో అనుకున్నారు. మా వాడికి అస్సలు రాదు, నాకన్నా ఘోరం అది. సో ఏంటేంటి ఆర్డర్ ఇచ్చాడో చూద్దాం. ఎరా అప్పుడే ఫుడ్ కూడా తినేస్తున్నాం. ఎదవా, ఫుడ్ చూసారా ఎంత షో చేస్తున్నాడో ఫుడ్ లేకుండానే, ఎదవండి. సో అలా మాటల్లో చెప్పుకుంటే లోపు ఫుడ్ వచ్చింది. ఏమేం చెప్పావరా బాబు అనుకుంటే కడాయి చికెను అండ్ దాంతోపాటు బటర్ నాన్ చెప్పాడు. చూద్దాం మరి టేస్ట్ ఎలా ఉందో. ఎరా రెడీ అయినలోపు చూసారా ఎలా సర్వ్ చేస్తే ఎలా చూస్తున్నాడు, దొంగనా డాష్ గడీడు. అలా కడాయి చికెను మా వాడు ప్లేట్లోకి వెళ్తుంటే చాలంట, ఎందుకంటే ఎక్కువ తినడం మళ్ళీ ఎదవా. ఒకటి కాస్త చూసారా, ఈడు స్కామ్ చూడండి ఎలా ఉంటుందో. ఒకటి అన్నాడు కదా చూసారా, 2 దబ్బేశాడు. అవి భలే ఉన్నాయి కదా బటర్ నాన్ కూడా. అలా ముక్క తీసుకొని అలా మా వాడు తినేసాడు. తినే ముందు నాకడం మళ్ళీ ఎదవకి. ఎరా ఎలా ఉంది టేస్ట్? ఇది మాత్రం కామన్ రా, టిష్యూ లేకుండా ఎక్కడికి వెళ్ళవే. ఈలోపు మా వాడు తుడుచుకునే లోపు ఆడు చెప్పిన మెయిన్ కోర్స్ కూడా వచ్చేసింది. బిర్యానీలు చెప్పినట్టున్నాడు. మరి ఏంటో ఈ బిర్యానీలు హాట్ బాక్స్లో తెచ్చారు, వేడివేడిగా ఉండాలనేమో. సో ఎలా ఓపెన్ చేసి సర్వ్ చేసేలోపు మా వాడు చూసాడుగా ఎన్నిసార్లు తుడుచుకుంటున్నారో. సో ఆల్రెడీ వీడియో ఎండ్ వరకు చూడండి, ఒక చిన్న సర్ప్రైజ్ ఉంది మీకు. వీడియో ఎండ్ వరకు చూడండి, నేను మా వాడు ఇద్దరం కలిసి మీకు సర్ప్రైజ్ ఇస్తాం. అదేంటో వెయిట్ చేయండి. రా బిర్యానీ తిన్నావా, ఎలా ఉంది? ఈలోపు దొంగన కొడుకు జీడిపప్పులన్నీ ఏరుకొని తినేసాడు. బిర్యానీ తినరా అంటే ఎక్స్ప్రెషన్ మాత్రం అలా పెట్టాడు. సో ఉత్త బిర్యానీ తినేసి బాగుంది అన్నాడు. ఈలోపు కర్రీ కూడా వేయించాను, మళ్ళీ ఏడుస్తాడు నేను ఒక్కడే వేసుకుంటా అని. అది చూసాను. నాకైతే యాస్టీజ్ ఇదే సీన్ గుర్తొచ్చింది కాంచనా మూవీలో. ఈలోపు గుడ్డు కూడా ఆడికే వేసాను ఏడుతాడని. కచరా నా కొడక, లోఫర్ నా కొడక, లుచ్చా నా కొడక, సిగ్గులేదురా నీకు? ఈయన తిట్టి నాకైతే బూతులు కూడా మర్చిపోయాను. మీకేమైనా బూతులు తెలిస్తే కింద కామెంట్ చేయండి, దాంతో తిడదాం ఏదోని. సో మా వాడు చెప్పిన స్టార్ ఐటమ్ తలకాయ కూర. ఆ తలకాయ కూరలో మెయిన్ బోన్ కూడా ఆడే వేసేసుకున్నాడు. బొక్క కూడా ఒక బొక్క వేసుకున్నాడు. ఆ బొక్కను వేసుకొని బిర్యానీ తింటున్నాడు. సో ఎలా ఉందని అంటే బాగుంది అన్నాడు. నేనైతే ట్రై చేయలేదు, మా వాడే ట్రై చేశాడు. సో మీరు ఎవరన్నా అలా తలకాయ కూరలో బిర్యానీ నంచుకొని తింటే ఎలా ఉందో కింద కామెంట్ చేయండి. సో మరి అలా కలుపుకొని ఒక ముద్ద తిన్నాడో లేదో భయ, ఆ బొక్క వదులుతాడా, ఎందుకంటే మళ్ళీ నేను లాగేసుకుంటాను భయంతో మొత్తం నాకేసాడు ఎదవా. అసలు మళ్ళీ ఎక్స్ప్రెషన్ చూడండి, అసలు వాడు ఎక్స్ప్రెషను అయిపోయిన దాన్ని కూడా వదలట్లా కదా, దాన్ని కూడా నవ్విలు పెడుతున్నాడు. సో ఈలోపు బిర్యానీ ఎలా ఉందో అనేలోపు మళ్ళీ నిమ్మకాయ దాని మీద. వీడైతే విచిత్రంగా తింటాడు భయ, మనమైతే అది తట్టుకోలేము విచిత్రాలు. సో మరేంటి, మీరు కూడా మా వాళ్ళలాగే చేస్తారా? మీలో ఫ్రెండ్స్ ఎవరైనా ఉంటారు కదా అలా చేసేవాళ్ళని కింద కామెంట్ చేయండి, వాళ్ళకి షేర్ చేయండి ఖచ్చితంగా వీడియోని. అండ్ దట్టు మా వాడు పాపం బాధపడుతున్నాడు భయ రోజు. ఏంట్రా అంటే వీడియోలో అయితే చూస్తున్నారు కానీ లైక్ మాత్రం చేయట్లేదు. లైక్ సబ్స్క్రైబ్ చేస్తే కొత్త వాళ్ళకి వెళ్తాయి కదా అని ఎడుతున్నాడు. నువ్వు ఏడో మక్కలో నువ్వు బిర్యానీ తింటా నేను మాట్లాడతారా మన వాళ్ళతో అన్న. ఈలోపు మా వాడు ఫైనల్కి వచ్చేసాడు. ఆఖరి ఘట్టంలోకి వచ్చింది శివ. కష్టపడైతే మా వాడు మొత్తానికి ప్లేట్ అవగొట్టాడు. ఏంట్రా ఎలా ఉంది అని. అరే నీ ఆ టిష్యూ తీరా, టిష్యూ లేకుండా ఏది తినవారా నువ్వు ఈ ఎదవా. సో మరి ఏంటి ఇంకా నెక్స్ట్ రే నిన్నేమన్నాను రా, వెళ్ళిపో మాకు. ఓహో చేయి కడుక్కోవడానికి వెళ్తున్నావా? ఏమో బిల్లు మొత్తం నా మీద వదిలేసి వెళ్తున్నాడేమో అనుకున్నా. ఈలోపు చేయి కడుక్కొని వచ్చి ఏంట్రా అనేలోపు మళ్ళీ చూడండి అసలు ఎంత హెచ్చులంటే అంత హెచ్చులు. ఈలోపు ఆ మేనేజ్మెంట్ వచ్చి దబే అనగానే మా వాడు వెళ్ళిపోతున్నాడు. మరేంటి భయ సర్ప్రైజ్ అన్నా కదా. మా వాడు ఈ వీడియో మొత్తంలో టిష్యూని పెట్టుకొని ముక్కు ఎన్నిసార్లు తుడుచుకున్నారో కింద కామెంట్ చేయండి.
మీకు ఒక మంచి సర్ప్రైజ్ ఇస్తాను కామెంట్ చేసిన వాళ్ళకి. మరేంటి ఈ వీడియోకి ఇంతే. మీరైతే ఖచ్చితంగా లైక్ చేసి సబ్స్క్రైబ్ చేయండి. అండ్ ఇలాంటి హోటల్స్ ఏమైనా ఉన్నా కింద కామెంట్ చేయండి, దాన్ని కూడా మా వాడితో ఎక్స్ప్లోర్ చేస్తా. అండ్ దాంతోపాటు ఇన్స్టాగ్రామ్లో కూడా ఫుడ్ మంకీస్ 33 ఉంటుంది, దాంట్లో కూడా కామెంట్